এটা কোনো মূল্য নাই, পুরুষ জাতি খুব স্মার্ট জাতি, আসলে পুরুষ জাতি খুব বোকা জাতি, খুব নিকৃষ্ট জাতি। যে জাতি একজন পাগল মহিলারেও ছাড় দিন না, যে জাতি মা বাবারেও ছাড় দিন না, মানে অত নিকৃষ্ট জাতি, আপনারা অত ফিল করো। আরেকদিন আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমি একটা ভিডিও নিয়া আনছিলাম আগে, আমরা রুস্তানা দাদির নিয়া। আপনারা রুস্তানা বিউটি ডাকইন, আমি কই রুস্তানা দাদি। আর সবে রুস্তানা বিউটি না ডাকিয়া রুস্তানা দাদি ডাকো। যদি দাদি ডাকো, তে কিছু পরিবর্তন অইতে পারইন তাইন, বুঝছো নি? তাইন যেন সমাজো আইয়া উল্টা পাল্টা যেন যেতা মাতইন, ইতার থাকি তাইন আমার দিলে কর তাইন কিছু পরিবর্তন করবা। আপনারা সবে দাদি ডাকিও, বুঝছো নি? বিউটি সিউটি কেউ ডাকিও না, তানরে রুস্তানা দাদি ডাকিও। তাইন দাদির বয়সর মানুষ, দাদি ডাকা তো আমরা সবার লাগি কর্তব্য নিয়মে। তাইন বেটা মানষর নিয়া একটা ব্যাড মন্তব্য দিছইন, ইগু আপনারা প্রায় দেখছো। আপনারারে আমি কইয়ার, যত বেটা মানুষ আছো, তাইন বেটা মানুষ নিয়া ব্যাড মন্তব্য দিছইন, যত বেটা মানুষ আছো, এক ফুটা শরীলো রক্ত থাকলে, এক ফুটা, আপনে তুরা আমি ক্লিপ ওগু দেখাইমু, আপনারা দেখিলাউক্কা, আগে দেখিলাউক্কা। আসলে বাস্তবে এটা কোনো মূল্য নাই, পুরুষ জাতি খুব স্মার্ট জাতি, আসলে পুরুষ জাতি খুব বোকা জাতি, খুব নিকৃষ্ট জাতি। যে জাতি একজন পাগল মহিলারেও ছাড় দিন না, যে জাতি মা বাবারেও ছাড় দিন না, মানে অত নিকৃষ্ট জাতি, আপনারা অত ফিল করো। দেখছইন, তাইন বেটা মানুষ নিয়া কিতা কইছইন? এক ফুটা আপনার শরীলো, বেটা মানুষরে কইয়ার, যত ভাই বন্ধু বেটাইন্তর স্তরো যতজন আছো, চাহে বয়স্ক চাহে কম বয়সী হোক, যত বেটাইন্তর স্তরো আছো, এক ফুটা আপনার শরীলো রক্ত থাকলে আর তানরে যদি ফলো করো ইয়া থাকো, প্লিজ আনফলো করি দেও। ফেসবুকো, ইউটিউবো দেখলে আনসাবস্ক্রাইব করো। ইলা তাইন কেনে সব বেটাইন জাত দিয়া ব্যাড কমেন্ট করছইন, ব্যাড মন্তব্য করছইন। আমি আপনাইন্তরে আজকে দেখাইমু, ফেসবুকো গেলে লাইকও থাকে, কুনু সময় কেউরর ফলো থাকে, লাইক অইলে কিলা আনলাইক করতা, আর ফলো থাকলে কিলা আনফলো করতা। আপনে যারা ফলো করছইন কিনা আপনে দেখতা কিলা, আপনে ফেসবুকো গিয়া সার্চ মারবা, নাম মারিয়া মারিয়া আমি দেখাইয়া দিমু আপনাইন্তরে পুরা প্রসেস। যদি দেখো না লাইক করা আছে, লাইকেড লেখা আছে, তে আপনে আনলাইক করি দিবা। আর যদি দেখো খালি শুধু লাইক লেখা আছে, তে আপনে লাইকও করছইন না, ফলো করছইন না, কিছু করছইন না। আর যদি দেখো ফলোইং আছে, আনফলোইং করি লিবা, ঠিক আছে? তানরে যত সময় তাইন ক্ষমা চাইছইন না আমরা পুরুষ জাতির কাছে, অত সময় আপনারা সাবস্ক্রাইবও করবা না, আর ফলোও করবা না। আর যারা ইউটিউবো গিয়া সাবস্ক্রাইব করছো, ইউটিউবো গিয়া সার্চ মারি তানর নাম মারবা, মারিয়ালে দেখবায় তানরে সাবস্ক্রাইব করছো কি না আনসাবস্ক্রাইব করা। যদি সাবস্ক্রাইব করা থাকে না, তে তো ভালা, আর যদি সাবস্ক্রাইব করা থাকে, ওগুরে আনসাবস্ক্রাইব করি রাখবা। যত সময় তাইন পুরুষ জাতির কাছে ক্ষমা চাইছইন না, আপনারা সবাই ফলো করবা না, আর সাবস্ক্রাইব করবা না। আপনারা ভিডিও দেখলে বুঝতে পারবা তাইন কিতা পর্যন্ত মাতিছইন, ঠিক আছে? আমি এখন আপনাইন্তরে দেখাইয়ার ওগু কিলা আনফলো করইন ফেসবুকো, ঠিক আছে? আপনারা ওগু দেখিলাউক্কা। আর ইউটিউবো কিলা আনসাবস্ক্রাইব করইন ওগু দেখিলাউক্কা। দেখার পরে আমি আরো থুড়া একটু মাত মাতিমু, ঠিক আছে? আমরা রুস্তানা দাদির কিলা আনফলো করতা আমি কইয়া দিয়ার, পইলা ফেসবুকো যাইবা, ঠিক আছে? ফেসবুকো গিয়া অনো সার্চ মারবা, সার্চর অনো সার্চ মারবা, RUS, দেখো উপরে আই গেছে, আপনারা পাইবা রুস্তানা বিউটি। এন আমি দাদি ডাকি, আপনারা বিউটি দয়া করি কইয়া ডাকা বাদ দিলাইবা, দাদি ডাকইন, তে আর তাইন আর ইতা যেন পুরুষ জাতিরে করতা না। অউ দেখো, ইনো লাইক সিস্টেমটা রাখা তানর পেজো, আপনারা মনে করো লাইক করছইন, ঠিক আছে? আমার তিনোটা পেজর মানে আই গেছে, আপনারা একগুতা হোক, দুগুতা হোক, ফেসবুক অথবা পেজ অথবা অন্য কিছু একলগে আইবো। তো সিরিয়াল আমি জাস্ট একটা দেখাইতাম আপনারে। ও মনে করো আমার কিতা অই গেছে, লাইক আর ফলো ইতা একটা জিনিস, আমার ইনো লাইকর হিসাবে দেখাইছে, ঠিক আছে? আমি কিতা করমু, আপনারা ইনো ফলো আইলে আনফলো করবা, লাইক আইলে আনলাইক করি দিবা, আপনারা যদি লাইক করা থাকে, ঠিক আছে? ও তো আমি টাচ করলাম, এরপরে কিতা করলাম, আনলাইক, নিচে দেখরায়নি, আনফলো, আনলাইক। আপনারা যদি ফলো আয়, আনফলো করিয়া রাখি দিবা, আর যদি আনলাইক আয়, তো আনলাইক করিয়া রাখি দিবা। আমি আনলাইক করিয়া রাখিছি, ঠিক আছে? শেষ রুস্তানা। আর যদি ইউটিউবো যাইন, ইউটিউবো গিয়াও আপনারা করতে পারবা। আমার ইউটিউবর চ্যানেল মনে রুস্তানা বিউটি লেখা হয়। ও আমার ইউটিউব চ্যানেল দেখরানি। ও তো তানর ইউটিউব চ্যানেলও সাবস্ক্রাইব দেখার 326টা। আর রুস্তানা বিউটি আমি তো সাবস্ক্রাইব করছি না, আপনারা যদি সাবস্ক্রাইব করা থাকে, ঠিক আছে, আপনে কিতা করবা, আনসাবস্ক্রাইব করি রাখি দিবা, ঠিক আছে, unsubscribe. Okay, by. আশা করি আপনারা বুঝতে পারছইন, ঠিক আছে? আপনারা দেখছইন কিলা আনসাবস্ক্রাইব করইন আর কিলা আনফলো করইন। প্রায় পেজো, ফেসবুক পেজো ফলো লেখা থাকে, আর কেউরর ফেসবুক পেজো লাইক লেখা থাকে, তে আনলাইক করলা, ওটাও আমার আবেদন। আর ভিডিওটা বেশি লম্বা অই যার, ওখানে আমি শেষ করি দিয়ার। আপনারা সবাই ভালো থাকো, সুস্থ থাকো, খুদা হাফিজ, বাই বাই।